ชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกากับ 6 นาที บ่าย 4 โมงแลงกับแถม 6 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ออกอากาศตี้สถานีวิทยุแห่งนี้เป๋นประจ๋ำ ตั้งแต่เวลาบ่าย 3 จ๋นเถิง 5 โมงแลง ออกอากาศตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ พร้อมกับตี้สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม FM 106.25 มนต์เสียงธรรมออกอากาศตี้วัดพระบาท วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ก็ขอขอบคุณท่านผู้อำนวยการสถานีทุกคลื่นทุกตี้ทุกแห่ง หื้อญาติโยมเขาตังหลายได้ยินได้ฟัง อนุโมทนากับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ความเป๋นคนประพฤติอย่างกับบรรพชิตนักบวช แต่เป๋นผู้ตี้ยังหมักหมมไปด้วยกิเลส มีความเศร้าหมองในก๋ายตี้เต๋มไปด้วยความปรารถนา แม้จะเป๋นผู้ตี้ยังข้ามป๊น แต่ก็ยังบ่ป๊นเตื้อ ป๊นในเรื่องของภาวะ ในเรื่องของก๋านได้เปลี่ยนสถานะ แต่บ่ได้ป๊นจากกิเลสตังหลาย แต่ผู้ใดตี้คุ้มครองดีแล้ว อินทรีย์ตึงหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ฮู้แจ้งอินทรีย์ แล้วก็หันความดับตุ๊กข์ ผู้นั้นเถิงได้จื้อว่าเป๋นผู้ตี้ฮู้แจ้งดีแล้ว ปฏิบัติดีแล้ว ชีวิตของคนตี้หันภัยในวัฏสงสารเป๋นชีวิตตี้มีคุณค่า เพราะเกิดมาแล้วมุ่งแต่ทำความดี มุ่งแต่ทำบุญบารมี เสริมสร้างคุณงามความดี ทำพระนิพพานหื้อแจ้ง แสวงหาแต่บุญ ตานศีลภาวนาบ่ละ เมื่อครั้งตี้องค์พระสัมมาสัมพุทธเจ้า พุทธองค์เปิ้นมีพระชนม์อยู่ ผู้มีบุญในยุคสมัยนั้นต่างก็ปากั๋นออกบวช เพราะว่าเปิ้นหันภัยในวัฏสงสาร ก็คือหันว่าจีวิตเนี่ยมีตุ๊กข์ ผู้ตี้มีฐานะดี ผ่อเผินๆ ก็เหมือนว่าจะมีความสุข แต่เอาเข้าจริงๆ แล้วมีแต่ความตุ๊กข์ทั้งนั้น มีจีวิตแบบหน้าชื่นอกตม มีความตุ๊กข์สุมอยู่ในใจ๋ บ่ฮู้จะบอกใผ หลายท่านเปิ้นก็ปลีกตั๋วออกบวช มาใจ๊จีวิตเรียบง่าย มีเพียงอัฐบริขาร หล่อเลี้ยงสังขารด้วยก๋านบิณฑบาต เป้าหมายก็คือก๋านทำพระนิพพานหื้อแจ้ง ส่วนญาติโยมในสมัยพุทธกาล ต่างก็ทำก๋านทำงานเหมือนเดียวกั๋นกับเฮาในยุคปัจจุบันเนี่ย แต่ว่าเติงเวลาเปิ้นก็ปีกเวลา หลังจากตี้ทำมาหากิ๋นเลี้ยงชีพ เปิ้นก็จัดสรรปั๋นเวลาเข้าวัดฟังธรรมในยุคสมัยนั้น ก็บ่าเดี่ยวนี้ก็น่าจะเอาอย่าง อย่างเฮาตังหลายวันศีลวันพระเนี่ย เพราะว่าแม้จะเป๋นฆราวาสผู้ครองเรือน เฮาก็สามารถตี้จะเข้าเถิงธรรมได้ แล้วก็ฆราวาสญาติโยมหลายท่านก็ได้บรรลุธรรมเป๋นอริยบุคคล อย่างกับนางวิสาขาก็ดี อนาถปิณฑิกาเศรษฐีก็ดีอะ ญาติโยมต้านสาธุชนต้านตังหลาย ผู้ตี้บ่ฮู้จักสำรวมระวัง ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เปิดช่องตางหื้อความตุ๊กข์หลั่งไหลเข้ามา ความบ่สำรวมจะเป๋นเหตุหื้อพลั้งพลาดพลั้งเผลอ ก่อกรรมทำชั่ว บ่ว่าก๋าย วาจา ใจ๋ สุดท้ายก็จะต้องได้ฮับผลเป๋นวิบากตุ๊กข์ทรมาน บางทีก็คล้ายๆ กับชีวิตเหมือนถูกกลั่นแกล้ง แต่ตี้แต๊จริงแล้วเป๋นวิบากกรรมตี้ตั๋วเองทำไว้ ส่วนผู้ตี้อบรมใจ๋ ก็ฮู้จักสำรวมอินทรีย์ บ่มีความคึกคะนองปาก บ่มีความคะนองมือ คะนองเท้า มีใจ๋สงบนิ่งตั้งมั่นอยู่ในธรรม มีใจ๋ฝักใฝ่ในบุญกุศล มั่นคงในรัตนตรัย แล้วก็สามารถข้ามป๊น เบญจกามคุณตังหลาย ตี้หลอกล่อหื้อมนุษย์เฮาหลงใหลเพลิดเพลิน คือแม้จะอาศัยกามภพในก๋านสร้างบารมี แต่ใจ๋บ่ติดอยู่ มีใจ๋อยู่เหนือ องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงหื้อความสำคัญในก๋านสำรวมอินทรีย์ ยิ่งเป๋นนักบวชตี้คุ้มครองอินทรีย์ดีแล้ว ย่อมยังความศรัทธาหื้อเลื่อมใสเกิดขึ้นในพุทธบริษัทสี่ แล้วก็ยังเป๋นพลวปัจจัยหื้อบรรลุมรรคผลนิพพาน ในปัจจุบันจาตินี้ พุทธองค์ได้ทรงกล่าวเตือนเกี่ยวกับเรื่องนี้แก่ภิกษุเจ็ดรูป ในขณะตี้พระองค์ประทับอยู่ตี้วัดบุพพาราม ซึ่งเป๋นวัดตี้นางวิสาขาเปิ้นได้สร้างตานถวาย เรื่องราวนี้เป๋นอย่างใด ก็คงจะได้เล่าหื้อญาติโยมได้ฟังในเวลานี้ปอดีปอดีเลยเนาะ คงจะจับเวลาปอดีอะ เนี่ย เรื่องมีอยู่ว่า มีภิกษุเจ็ดรูป ภิกษุเจ็ดต๋นนี่ ในวัดบุพพาราม เจ็ดรูปนี้บ่ล่ำตี้จะสำรวมอินทรีย์เต้าใด บ่มีความสำรวมระวัง มีความคึกคะนอง เพราะยังเป๋นพระหนุ่มวัยรุ่น จ๋นเป๋นเหตุหื้อหมู่สงฆ์ยกเรื่องนี้มาอู้กั๋น ว่าภิกษุหนุ่มวัยรุ่นเนี่ยคึกคะนอง บ่สำรวมอินทรีย์ แม้ท่านตึงเจ็ดจะมีศรัทธาบวช แต่เพราะบ่ได้ศึกษาพระธรรมวินัย ก็เลยประพฤติตั๋วบ่เหมาะสมกับบรรพชิตผู้ตี้หันภัยในวัฏสงสาร พระองค์ก็รับสั่งหื้อฮ้องภิกษุตึงเจ็ดรูปนี้มา แล้วก็ระลึกจาติหนหลังถอยปิ๊กไปนะ เปื้อได้เตื๋อนภิกษุเหล่านั้นหื้อเกิดธรรมสังเวช แล้วก็ได้สติ พระองค์ก็ทรงเล่าระลึกจาติหนหลังว่า สมัยนึ่ง พญาเจ้าเมืองปาราณสีจื้อว่าพระเจ้าอดิศรพรหมทัต เสวยราชสมบัติตี้เมืองปาราณสี มีป้อจายหนุ่มเจ็ดคนเป๋นปี้น้องกั๋น ได้อาศัยอยู่ในต๋ำบลนึ่งในแขวงเมืองปาราณสี จายหนุ่มตึงเจ็ดคนนี้ก็มีใจ๋ฝักใฝ่ในก๋านบวช ก็เลยปากั๋นออกบวชเป๋นฤๅษีอยู่ในป่า แต่เวลาผ่านไปแตนตี้จะทำหน้าตี้นักบวช คือบำเพ็งบารมี มีความเปียร กลับละความเปียร หันมาเล่นคึกคะนอง ป่อยเวลาว่างเปล่าไปโดยตี้บ่มีประโยชน์ ไร้สาระแก่นสาร ครั้งนั้นโพธิสัตว์เจ้าของเฮาได้เกิดเป๋นพญาอินทร์ ได้สอดส่องมาด้วยทิพยจักษุมาตี้โลกมนุษย์ หันพฤติกรรมของนักบวชตึงเจ็ด ผู้ตี้เกยมีความตั้งใจ๋อันดีแต่ต้น แต่เป๋นผู้ประมาทในหนหลัง ก็เลยหวังตี้จะสงเคราะห์โดยมหากรุณา พญาอินทร์ก็เสด็จลงมาจากเทวโลก แป๋งก๋ายตั๋วเก่าเป๋นนกแขกเต้า ตี้โยมถามเมื่อคราวก่อนว่านกแขกเต้านะคือนกอะหยัง นกแลน่ะเนาะ นกแล นกแก้วนะ นกแขกเต้า นกแขกเต้าก็คือนกแล นกแลก็คือนกแก้ว พญาอินทร์แป๋งร่างเป๋นพญานกแขกเต้า อู้ภาษามนุษย์ได้ แล้วก็บินไปตี้อาสรม หรือว่าอาสมของฤๅษีตึงเจ็ด ไปเกาะตี้บนกิ่งไม้ แล้วก็อู้ขึ้นลอยๆ ว่า พวกคนกิ๋นเดน เลี้ยงชีวิตอยู่อย่างสบาย ถ้าสำรวมก็จะได้ไปสู่สุคติปรโลกได้ ฤๅษีได้ยินนกอู้กำคนอย่างอั้น ต่างก็ถามกั๋นว่า ตี้นกแขกเต้าอู้นั้น ชมหรือว่าด่าหมู่เฮา กะว่าติหมู่เฮา นกก็อู้ขึ้นมาทันทีว่า เฮาบ่ได้ชมพวกท่าน พวกท่านเนี่ยกิ๋นซากศพ บ่ได้กิ๋นเดน ฤๅษีก็ย้อนถามว่า ก็หมู่เฮาสละบ้านสละจองสละเพศฆราวาสออกบวช บ่เกยเบียดเบียนใผ มีชีวิตอยู่ในป่า โดยก๋านอาศัยซากสัตว์ เอามาเป๋นผ้าคลุมผ้านุ่ง เสือเหลืองเสือโคร่งตี้ต๋ายละทิ้ง อาชีพของเฮาก็บริสุทธิ์ นกแขกเต้าจะมาติเตียนเฮาได้จาใด พญานกแขกเต้าก็อู้ว่า เฮาบ่ได้ติเตียนท่าน แล้วก็บ่ได้ชม แต่เฮาอู้ไปต๋ามความเป๋นจริงว่า ใผก็ต๋ามตี้บริโภคอาหารตี้เหลือจากสมณะหรือพราหมณ์ผู้ประพฤติธรรม หรือได้ประพฤติต๋นเป๋นคนขอทานก็ต๋าม คนเหล่านั้นได้จื้อว่าเป๋นคนกิ๋นเดน ส่วนท่านตังหลายบ่ใจ้คนกิ๋นเดน เป๋นแต่กิ๋นซากศพตี้เหลือจากสัตว์ อาชีพท่านบริสุทธิ์ บ่ได้เบียดเบียนใผ แต่อาจจะเบียดเบียนตั๋วเอง เพราะก๋านบ่ได้ประพฤติธรรม เหมือนคนประมาทตี้ต๋ายไปแล้ว เหมือนเดียวกับซากศพ อันนี้บ่ใจ้กำติเตียนของเฮา แต่เป๋นกำกล่าวของบัณฑิตตี้เปิ้นกล่าวว่า ผู้ประมาทเหมือนคนต๋ายไปแล้ว ฤๅษีได้ฟังอย่างอั้นจากนกแขกเต้าเกิดความละอาย จิตสำนึก ก็เลยกึ๊ดขึ้นมาทันทีว่า เออ ดั้งเดิมเฮาอุตส่าห์มาบวช ก็เพื่อเพราะว่าจะทำพระนิพพานหื้อแจ้ง แสวงหาตางหลุดป๊น แต่เหตุใดบ่าเดี่ยวนี้เฮากลายเป๋นคนประมาทเลินเล่อคึกคะนอง บ่ทำต๋ามปณิธานดั้งเดิมของตั๋วเองตี้ตั้งใจ๋ไว้ เมื่อต้านได้สติแล้วต่างก็กลับมาสำรวมใจ๋ สำรวมอินทรีย์ ตึงหกก็ตั้งใจ๋ทำความเปียร ยังวันคืนตี้ล่วงเลยไป ด้วยก๋านปรารภความเปียร จ๋นกระทั่งบรรลุฌาน เป๋นนักบวชตี้ทรงธรรม ควรแก่ก๋านไหว้ปู๋จาของมนุษย์และเตวดาตังหลาย เมื่อภิกษุตึงเจ็ดได้ฟังเตสนาพุทธเจ้า ต่างเกิดความสังเวช แล้วก็กลับได้สติคืนมา มีปัญญาผ่องใส มีจิตตั้งมั่นอยู่ในธรรมในรัตนตรัย ผลสุดท้ายก็ได้บรรลุต๋ามลำดับตึงเจ็ด ต๋ามก๋ำลังบุญ ต๋ามก๋ำลังความเปียรของแต่ละท่านตี้ได้สั่งสมมา ท่านผู้ฟังญาติโยม เฮาจะหันว่าก๋านสำรวมความเพียร มีอุปการะคุณต่อก๋านตี้จะมาประพฤติปฏิบัติ เพราะบุคคลจะล่วงตุ๊กข์ได้ด้วยความเปียร วิริเยนะ ทุกขมัจเจติ วิริเยนะ ทุกขมัจเจติ คนเฮาจะล่วงตุ๊กข์ได้ด้วยความเปียร ชีวิตตี้จะประสบความสำเร็จตึงตังโลกตังธรรมได้นั้น ก็ต้องอาศัยความเปียร ยิ่งถ้าเป๋นผู้ปฏิบัติธรรม ความเปียร วิริยะนี่ถือว่าเป๋นหัวใจ๋สำคัญในก๋านตี้จะเข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้า ถ้าละความเปียรเหียแล้วเนี่ย โอ้ อย่างอื่นก็บ่ได้ จ๋นสุดท้ายของทุกชีวิต ต่างก็จะต้องเข้าไปสู่ก๋านพลัดพรากจากกั๋นไป บ่จ๊าก็โวย แล้วถ้าเฮามีความเปียรในก๋านปฏิบัติ ต่างก็จะเข้าเถิงธรรมะของพุทธเจ้า บ่จ๊าก็โวย ขึ้นอยู่กับอินทรีย์อ่อนหรือว่าแก่ บารมีนักหรือว่าน้อย แต่สุดท้ายก็เมื่อมีความเปียรแล้วก็เข้าเถิงฝั่ง เมื่อเกิดมาจาตินี้แล้ว ญาติโยมควรจะมาฮ่ำเฮียนศึกษา ดีกว่าป่อยเวลาไปบ่ดาย ทำความเข้าใจ๋กับความเป๋นจริงของชีวิต อย่าได้ประมาท หันมาประพฤติปฏิบัติธรรม เข้าเถิงพระรัตนตรัย อาศัยวันศีลนี่ก็มาเป๋นตั๋วเตือนใจ๋ของเฮาต้านตังหลาย ก๋านพัฒนาคุณภาพชีวิตของเฮาสูงขึ้นไปนั้นน่ะ องค์พระสัมมาสัมพุทธเจ้าในตานพุทธศาสนา เปิ้นหื้อความสำคัญกับก๋านพัฒนาจิตใจ๋เป๋นอันดับแรก เพราะใจ๋ของคนเฮานั้นเป๋นจุดเริ่มต้นของทุกสิ่งอย่าง บัณฑิตนักปราชญ์ตังหลาย ก่อนจะเยียะอะหยังสิ่งใด เปิ้นจะเริ่มต้นตี้ใจ๋ก่อน ตั้งตี้ใจ๋ อย่างเฮาจะไปวัด เฮาเอาตั้งใจ๋ ตั้งดีๆ ตั้งตี้ใจ๋ เพราะก๋านฝึกใจ๋นั้น บางทีมันก็เป๋นสิ่งตี้ยาก โดยธรรมชาติของใจ๋มันโลดแล่นไปมา มันบ่อยู่นิ่ง มันเหมือนลิงตี้อยู่เฉยบ่ได้ ช่วงเวลาบางทีวินาทีเดียว นาทีเดียว ใจ๋เฮาก็กึ๊ดไปหลายเรื่อง แม้ใจ๋ของเฮาเนี่ยเป๋นสิ่งตี้ฝึกได้ยาก แต่ก็สามารถฝึกได้ โดยวิธีง่ายๆ โดยเอาใจ๋นั้นมา ตี้มันแวบไปแวบมาน่ะ กึ๊ดไปในเรื่องราวต่างๆ บางทีเตลิดเปิดเปิง เฮาเอามาตั้งอยู่ ตั้งอยู่ตี้ตั๋วเฮาเนี่ย ญาติโยม เซาะตี้ยึด เอาสติเข้าไปก๋ำกับ แล้วเฮาจะปบความสุข ความสุขนั้นเป๋นสิ่งตี้ทุกคนปรารถนา แต่ละคนก็เลยมีวิธีแสวงหาความสุขแตกต่างกั๋นไป บางคนก็มีความสุขจากก๋านผ่อฮูปสวย ฟังเสียงเพราะ ดมกลิ่นหอม ได้ลิ้มรสอร่อย อย่างตี้เกยบอกญาติโยมนะ ความสุขแต่ละคนต่างกั๋นไป คนหุมรถก็ผ่อรถ เอารถไปแต่ง คนหุมสวนหุมต้นไม้ คนหุมพระเครื่อง คนหุมสะสมอะหยัง มันเข้าหากั๋นก็อู้เรื่องนั้นเรื่องนี้ แล้วแต่ความสุขของแต่ละคน มีความสุขกับสิ่งหมู่นี้ บางทีก็พิจารณาดีๆ มันก็เป๋นความสุขจ๋อมป๋อม เป๋นความสุขตี้เจือป๋นไปด้วยกิเลสกาม ไปด้วยวัตถุกาม ยิ่งชื่นชมยินดี ยิ่งลุ่มหลงเต้าใด มัวเมาเต้าใด ยากตี้จะถอนตั๋วออกมา เหมือนกุหลาบตี้มีหนามแหลม ถึงแม้จะมีรูปลักษณ์ภายนอกสวยสดงดงาม แต่ซ่อนเร้นความแหลมคมไว้ พื้นฐานของชีวิตคนเฮาเนี่ย ญาติโยม ก็คือเกิดมาพร้อมความตุ๊กข์ มีตุ๊กข์ประจ๋ำ ตุ๊กข์จรเนี่ย ตุ๊กข์ประจ๋ำสังขาร ตุ๊กข์จร ตี้สับเปลี่ยนหมุนเวียนกั๋นมาตั้งแต่ว่า ตุ๊กข์ประจ๋ำ ก็อย่างเฮาตังหลายเนี่ย มันเป๋นประจ๋ำอยู่แล้ว กับแข้งกับขา กับหูกับต๋า มันเป๋นประจ๋ำ ตุ๊กข์จรก็มาเป๋นเรื่องเป๋นเรื่อง เรื่องนั้นหาย เรื่องนั้นมา ความวัวบ่ตันหาย ความควายเข้ามาแทรกเนี่ย มันตุ๊กข์ไปอย่างอี้ ตุ๊กข์ก๋ายบ่ปอ ตุ๊กข์ใจ๋แถมเนี่ย ฉะนั้นความสุขก็เลยเป๋นสิ่งตี้ทุกคนแสวงหา องค์พระสัมมาสัมพุทธเจ้าพระองค์เข้าเถิงสุขขั้นพื้นฐานของคฤหัสถ์ พระองค์ได้ปฏิบัติไว้ว่า คฤหัสถ์ผู้ครองเรือนมีความสุขสี่อย่าง สุขเกิดจากก๋านมีทรัพย์ สุขเกิดจากก๋านใจ๊จ่ายทรัพย์ สุขเกิดจากก๋านบ่เป๋นหนี้ แล้วก็สุขเกิดจากก๋านประกอบก๋านงานตี้บ่มีโต้ษ ส่วนรายละเอียดนั้นเป๋นอย่างใด เฮาก็ลองมาฟังกั๋นไปดังต่อไปนี้ คงจะปอดีกับเวลา บ่าเดี่ยวนี้ 4 โมง 27 สมัยนึ่ง อนาถปิณฑิกเศรษฐีเปิ้นไปถามปัญหาตี้ขำใจ๋มาเมินแล้ว ไปถามพระพุทธเจ้า ถามว่า ข้าแด่พระองค์ผู้เจริญ มนุษย์ในโลกนี้ต่างปรารถนาความสุขตี้ผิดแผกแตกต่างกั๋นไป ก๋านปรารถนาความสุขของมนุษย์แต่ละคนนี่มันเหมือนกั๋น ฉะนั้นข้าพระองค์ใค่ฮู้ว่ามนุษย์ส่วนใหญ่ปรารถนาความสุขอย่างใดกั๋น พระเจ้าข้า นี่เนาะ อนาถปิณฑิกเศรษฐีถามพระพุทธเจ้าอย่างอี้ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตอบว่า เออ ต้านคฤหบดี อันเมื่อคฤหัสถ์ผู้บริโภคกาม ได้เสวยสุขสี่ประก๋าน คือ อัตถิสุขัง สุขเกิดจากก๋านมีทรัพย์ โภคะสุขัง สุขเกิดจากก๋านใจ๊จ่าย อนะนะสุขัง สุขเกิดจากความบ่เป๋นหนี้ อนะวัชชะสุขัง สุขเกิดจากก๋านประกอบอาชีพก๋านงานตี้บ่มีโต้ษ อันนี้ย่อมได้ฮับความสุขต๋ามกาลสมัย ความสุขเกิดจากก๋านมีทรัพย์ หมายถึงโภคทรัพย์ตังหลาย ตี้จะต้องหมั่นเพียรขยันเอา ใจ๊บ่าใจ๊แฮงแหลกเอามา อาบเหงื่อตางน้ำ เถิงจะได้โภคสมบัตินี้มา แล้วโภคสมบัติตี้ได้มานี่ก็จะต้องประกอบด้วยความชอบธรรม เมื่อเฮาพิจารณาหันว่าโภคะตังหลาย ทรัพย์ตังหลาย ตี้ได้มาด้วยความขยันหมั่นเพียร ประกอบด้วยความชอบ ก็ย่อมได้ฮับความสุขโสมนัส ความสุขนี้ฮ้องว่าความสุขเกิดจากก๋านมีทรัพย์ บ่ใจ้มีทรัพย์มาจากทุจริต ไปจี้ไปปล้นเปิ้นมา ก็จะได้ใจ๊เหียกี่วันก็ได้ตำรวจไปไล่ติ อันนี้ความสุขมีทรัพย์อย่างอี้มีได้บ่เมิน เพราะความสุขจากก๋านทุจริตผิดกฎหมาย ก็เดี๋ยวเปิ้นก็ตวยไปยึดทรัพย์เป๋นร้อยล้านพันล้านจะได้ สุขอย่างอี้บ่ใจ้สุขแต๊ สุขจากก๋านมีทรัพย์ ทรัพย์ตี้หามาได้ต้องได้มาด้วยความหมั่น ความขยัน ต้องเอาบ่าเอาแฮงเข้าไปแลก บ่ใจ้ได้มาด้วยก๋านไปลัก ไปจก ฉกชิงวิ่งราว ไปจี้ไปปล้น ไปฉ้อราษฎร์บังหลวง ได้มาแล้วบ่มีความสุข ญาติโยม อย่างบ่าเดี่ยวเนี่ยไปมีความสุขตี้ไหน ผ่อข่าวเนาะ ได้มาแล้วบ่มีความสุขอ่ะ กั๋วละเดี๋ยวนี้ เฮ้อ กั๋วละ กั๋วความผิด โยนความผิดหื้อกั๋นละกำนี้ บ่ใจ้เฮาเน่อ เป๋นต๋าคนนั้น คนนั้นก็บ่ใจ้ต๋าเฮาเน่อ เป๋นต๋าคนนั้นเนี่ย โยนกั๋นไปโยนกั๋นมา เนาะ มันตึงจะจ๋นจ๊อกสักวันน่ะ มีทรัพย์แต่บ่มีสุขอะเนาะ ความสุขตี้เกิดจากก๋านใจ๊จ่าย หมายถึงก๋านใจ๊สอยนี่ก่ะ ทำบุญพ่อง กิ๋นพ่อง ด้วยความขยันหมั่นเพียรตี้ประกอบด้วยความชอบธรรม นึกย้อนเถิงก๋านใจ๊ทรัพย์ของตั๋วเองก็ม่วน เฮาได้เอาไปตานตี้หั้น เฮาเอาบริจาคตี้นี่ อะ มีความสุขจากก๋านใจ๊จ่าย บ่ใจ้ใจ๊จ่ายไปตางอบายมุข ไปกิ๋นไปเล่น ไปทุ่มกับก๋านกิ๋นก๋านเล่น อันนั้นสุขแต๊ แต่บ่ใจ้สุขตี้แน่นอนนะ สุขเกิดจากก๋านบ่เป๋นหนี้นะ บ่ต้องไปกู้หนี้ยืมสิน บ่ว่าจะน้อยหรือนัก เฮาก็ต้องปลดกังวล เฮาเถิงจะได้ฮับความสุข บ่ต้องไปเป๋นหนี้ เนี่ย ความสุขตี้เกิดจากกับประกอบก๋านงานอาชีพตี้บ่มีโต้ษ ปราศจากโต้ษ คือก๋านตี้ประกอบก๋านงาน บ่ว่ากายวาจาใจ๋ตี้บ่มีโต้ษเนี่ย ดี เมื่อพิจารณาหันว่าตั๋วเองประกอบก๋านงานกายวาจาใจ๋ตี้บ่มีโต้ษก็มีความสุข ความสุขอย่างอี้ฮ้องว่าสุขเกิดจากก๋านประกอบก๋านงานตี้บ่มีโต้ษ ระองค์ตรัสว่า ดูก่อนคฤหบดี สุขตึงสี่นี้ เมื่อคฤหัสถ์ผู้บริโภคกามได้กระทำ ย่อมได้รับความสุขต๋ามกาละต๋ามสมัย ฉะนั้น บุคคลผู้มีปัญญา ฮู้ว่าก๋านบ่เป๋นหนี้เป๋นความสุข ฮู้ว่าก๋านมีทรัพย์เป๋นสุข เมื่อใจ๊จ่ายทรัพย์ตี้ได้มาบริโภคไป ฮู้ว่าเป๋นความสุข คนมีปัญญาได้พิจารณาหันความสุขตี้ยิ่งหย่อนด้วยปัญญา ฮู้ว่าสุขสี่อย่างนี้เมื่อแบ่งเป๋นสองส่วน คือ สุขสามประก๋านแรก ย่อมบ่เถิงส่วนเสี้ยวใน 16 ของความสุขตี้เกิดจากก๋านได้ทำงานบ่มีโต้ษ เมื่อจบพระดำรัส กำว่าก๋านงานบ่มีโต้ษ มีตึงส่วนตี้เป๋นโลกิยะ แล้วก็โลกุตตระ ก๋านทำงานตี้บ่มีโต้ษในส่วนโลกิยะก็คือประกอบสัมมาอาชีวะ ส่วนโลกุตตระหมายเอาเถิงก๋านประพฤติปฏิบัติธรรม เป๋นก๋านงานตี้แต๊จริง ทำหื้อกายวาจาใจ๋สะอาดบริสุทธิ์ จ๋นหลุดป๊นจากกิเลสอาสวะ ความสุขตี้เกิดจากก๋านได้มีทรัพย์ หรือว่าใจ๊จ่ายทรัพย์ ก็เลยเทียบบ่ได้กับความสุขจากก๋านได้เข้าเถิงธรรม ได้รสแห่งพระธรรม รสแห่งพระธรรมชนะรสตึงหมด ฉะนั้นสุขตี้เกิดจากก๋านประพฤติธรรม หรือว่าสุขจากก๋านประกอบก๋านงานบ่มีโต้ษ ก็เลยเป๋นเรื่องหลักใหญ่ใจ๋ความสำคัญของจีวิต โลกและธรรมต้องไปตวยกั๋น ก๋านประกอบอาชีพตี้บ่มีโต้ษในชีวิตประจ๋ำวันเฮาก็ได้แก่ เฮาจะต้องศึกษาพิจารณาหื้อดี เพราะถ้าเฮาเลือกประกอบอาชีพตี้บ่มีโต้ษ นอกจากบ่มีโต้ษต่อตั๋วเฮาแล้ว ก็ยังบ่เดือดร้อนผู้อื่นแถมตวย ถ้าเดือดร้อนก็บ่เดือดร้อนตึงในปัจจุบันแล้วก็ในอนาคตในสัมปรายภพตวย เหมือนละอ่อนตี้เอาของใส่ปาก โดยตี้บ่ฮู้จักเลือกว่าสิ่งนั้นควรกิ๋นกับบ่ควรกิ๋น บางทีกิ๋นไปก็อาจจะต๋ายได้ ฉะนั้นเฮาต้องฮู้จักเลือกสัมมาอาชีวะนะ องค์พระสัมมาสัมพุทธเจ้าได้สอนได้กล่าวในกำสอนตางพุทธศาสนา พระองค์ตรัสเรื่องมิจฉาอาชีวะ ตี้บ่ควรประกอบ คือก๊าอาวุธ ก๊ามนุษย์ ก๊ายาพิษ ก๊าสุรายาเสพติด แล้วก็ก๊าสัตว์เปื้อนำไปฆ่า นอกจากนี้ก็ยังนึกเถิงอาชีพตี้บ่ผิดกฎหมาย ขนบธรรมเนียมประเพณีตี้ดีงาม ผิดศีลผิดธรรม อย่างใดก็ต๋ามญาติโยม ความสุขตึงสี่อย่างของคฤหัสถ์ยังมีแถมนักหลายอย่าง บางทีความสุขหมู่นี้ก็ยังเป๋นเพียงแค่อามิสสุข บ่ใจ้นิรามิสสุขนะ ศรัทธาญาติโยม เฮาจะต้องก๋านนิรามิสสุข เฮาก็จะต้องหมั่นประพฤติเพียรทำไปนะ นิรามิสสุขตี้เกิดจากก๋านทำใจ๋หื้อหยุดนิ่ง เป๋นความสุขตี้กู้กับความบริสุทธิ์ เป๋นสุขล้วนๆ บ่มีตุ๊กข์เจือปน เป๋นเอกันตบรมสุข แล้วก็เป๋นสุขตี้องค์พระสัมมาสัมพุทธเจ้า พระสงฆ์สาวกอริยะเจ้าตังหลายเปิ้นเข้าเถิงแล้วก็ยกย่องว่า อันเนี้ยแม่นแล้ว ฉะนั้นก็หื้อหมั่นประพฤติปฏิบัติธรรม หื้อเข้าเถิงความสุขตี้แต๊จริงกั๋น เหมือนกั๋นทุกคน ญาติโยมนะ พอเวลาแล้วก็ปอสมควรเนาะ อู้กั๋นมา โอ้ ญาติโยมได้ชั่วโมงเกิ่งป๋ายแถมหน้อยนะ ต่อไปนี้ก็เปลี่ยนบรรยากาศแถม ฟังญาติโยมต้านสาธุชนเนาะ สลับสับเปลี่ยนกั๋นไป ใผจะอู้จะจ๋า บอกเบอร์โทรเสียก่อน แต่กี้ช่วงแรกโทรบ่ตัน ก็เอามาช่วงตี้สอง 099 8366 322 099 8366 322 อ้าว มีเข้ามารับสาย ไหว้สาต้านพระครู จากตางใด จากต้นส้าน แม่สูน อ๋อ ต้นส้านเนาะ แม่ประภัสอะ แม่สูน ว่าไปเลยแม่ เจ้า เจ้า ว่า ฟังอยู่เน่อ ต้านครูเน่อ ฟังชัดดี ก๋ำลังใจ๋เน่อ ชัดเจนดีเนาะ ก็ชัดเจนในขณะต้านครู ฝนตกก่อเมืองฝาง เออ วันนี้บ่ตก เฮ้ย วันนี้บ่ตก ตะวาตก ตะวาตก วันนี้บ่ตก เจ้า ดีแล้วก่ะ เจ้า โมทนา เจ้า วันตี้ 12 กันยาปะกั๋นเนาะ เออ แน่นอน แน่นอน ปะกั๋นแน่นอน เจ้า อันนี้บดๆ มืดๆ ละ ดอยหล่อนี่บดๆ มืดๆ ละ เจริญปอน สาธุพระครู สารภี สารภี จับใจ๋ความได้ว่า วันนี้ตี้พระครูเตศน์มา เออ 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 คือว่าตุ๊กข์ ทรัพย์ในใจ๋มันเซาะบ่ได้ ทรัพย์นอกก๋ายนี่มันเซาะได้ ต้องเซาะทรัพย์ในใจ๋ให้มันนักๆ หน่อย นะ เอาเข้ามานักๆ หน่อย เออ เซาะเข้ามานักๆ ก็เนี่ย หน่อย ก็มีทุกๆ 3 โมงเหรอ สุขใจ๋เนี่ย ก็ต้องเซาะทรัพย์ในใจ๋ให้มันนักหน่อย ทรัพย์ตังนอกนี่มันเสี้ยงไปมันเซาะได้เหรอ เซาะได้อยู่ ทรัพย์ตังในนี่เสี้ยงไปมันเซาะบ่ได้ เออ เนาะ ก็เซาะด้วยตั๋วเก่า ต้องเซาะมาแสวงหาเนาะ เซาะไป ต้องเซาะแสวงหา ถ้าคนมันยังไม่อัน ก็อย่างนั้น แม่มาขายหมูนะ บ่ได้จะอั้นมันไปขายเนาะ อยู่วัดกว่า มันบ่ได้ นี่หมด หมดสิทธิ์ มันต้องเซาะมา มันต้อง บ่ได้ 4,000 นึงจะไปขายเน่อ เออ บ่ได้จะอั้นมันไปขายเน่อ นี่นะ อีแม่นี่บ่เอาหยังแล้วอี้เนาะ เออ บ่ได้แล้วอี้นะ เออ มันสรุปตี้ว่าเนี่ย วันนี้นี่ผมเข้าใจ๋ไปอะ ก็ได้นะ ว่ามันต้องเซาะ ก็ได้นะ แต่ก็เซาะอาชีพให้มันบริสุทธิ์ บ่เดือดร้อนใผเขาอะ อ๋อ บริสุทธิ์ยุติธรรม สัมมาอาชีพ นี่ขนาดเซาะทรัพย์ในใจ๋นะ มันเซาะจัดงานนะ ก็มีอยู่ ตี 3 บ่าย 3 นี่ มีอยู่ เลือกเอา นะ มันจะบ่ได้ถูกฟังนะพระครู จะไปถูกอีแม่กาดนะ ปะอากาศจะวันนะครับ ตี้ไปฝากครัวไว้ให้พระครูนะ อ๋อ เออ ก็หาโอกาสนี้อยากอะ ครับ ครับ โมทนา ยินดีเน่อ สาธุครับ สาธุ เจริญปอน โอ้ หวัดดีแอน สวัสดี ไหว้สาเจ้า เออ เมื่อคืนได้โทรหา จากตังใด จากตังใด แม่สุพิน แม่สุพิน ดอยซิว อ๋อ สันก๋ำแปงนะเจ้า แม่พิน ฟังอยู่ แม่พิน เดี๋ยวคืนเดี๋ยวลองฟังด้วย เออ แม่พิน ดอยซิว แล้วก็ เจ้า วันนั้นปิ๊กบ้านกี่โมง ไปตี้ไปเวียงแหงอะ อ๋อ เถิงบ้านก็ 4 ทุ่มน่ะ โอ้ โอ้ หนตางแต่ม่วน แล้วอัน โอ้ เวียงป่าเป้า โอ้ ได้ไปสักกำก่ะ โอ้ เวียงป่าเป้าบ่ได้ไป เพราะหาคนก็มีกู้ มันไปตรง สองคนเลยไปสักกำอ่ะ เออ ตรงวันศีล ตรงวันศีล ได้ เดี๋ยววันหน้า เออ วัน หยังก็จะไป วันยกฉัตรปู้นน่ะ เออ ยกฉัตรเนาะ วันตี้หยัง โอ้ มีกำหนดแล้ว พวกเดือนพฤศจิกาพวกแม่ อ๋อ พฤศจิกาก็ แล้วเดือนนี้ ไปแน่นอนเนาะ เออ แล้วเดือนนี้ปู้นน่ะเนาะ เออ น่ะ ช่วงว่าซื้อนิการบ้านมันนักเขาเลย ติดกั๋น ใค่ได้ใค่ไปเลย เสียดาย แล้วเดือนนี้ เสียดายเนาะ ปู้นก่อน เจ้า ใจ๋เย็นๆ เจ้า เย็นๆ เนาะ เย็นไว้ เย็นไว้ เย็นไว้เนาะ เออ เจ้า ไหว้สา โมทนาเน่อ เจ้า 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 ไหว้ สายต่อไป เจริญปอน กราบไหว้สาครับท่านพระครู อ้าว ป้อน้อยบุญปันกานี่ ครับผม ป้อน้อยบุญปัน วัดเสาหิน บ้านเสาหิน เมืองฝางครับ ท่านพระครูครับ วันนี้จะมีคำถามถามท่านพระครูสักหน่อยครับ โอ้ ลองว่ามาลอ แม่บ้านเขาไปเจียงใหม่ แล้วพอดีมีพระขึ้นรถไป แม่บ้านเขาออกหน้ารถขึ้นพระ แต่บ่ฮู้จักกั๋น พระกับพระองค์นั้นนะ เปิ้นจะไปลงไหนก็บ่ฮู้ แม่บ้านบอกว่า บอกคือกระเป๋ารถว่าถ้าจะเก็บสตางค์พระท่านมาเอาตี้แม่บ้าน จะเป๋นบุญบ่หา โอ้ ก็บุญนะกะ ปะโธ่ ครับ ก็เหมือน ผม เฮาใส่บาตรนะกะ ครับผม มันเป๋นหยังอะ ถวายพาหนะนะกะ ครับ จะได้รับความสะดวกสบาย ครับผม โมทนาเนอะ ครับ โล่งใจ๋แล้วครับนี่ จะเป๋นบุญก็หาลองว่าเป๋นบาปก็พวกกั้นแต๊ ตุ๊เจ้าตังหลาย อย่าไปเป๋นบาปแม่นหยัง เป๋นบุญนะกะ อี้กา ก็ตานไปเต๊อะเนอะ มีปัญหาหยังอะ 0998366322 อ้าว มีเข้ามา มีก็จะอู้จะจ๋าก็เจริญปอน ตะกี้ช่วงแรกโทรบ่ตัน โทรบ่ตันก็โทรมาแถมใหม่ จะว่าจะใดก็เข้ามา เขียนเบอร์โทรไว้เสียก่อน โทรมาตี้เบอร์ 0998366322 ตังแม่แจ่มยังดักแซบหา เจริญปอน นมัสการเจ้า จากก้านหมู่ 104 นะนี่ อ้าว นี่โทรจากตังใด ได้ยินแล้ว เออ นมัสการแล้วก็ลาไป กดวางไปเหอะ เอามาใหม่ มาใหม่ มาใหม่ 0998366322 หลับแล้ว เจริญปอน ไหว้สาเจ้า จากตังใด เออ โทรมาจากแม่แจ่มเจ้า เออ อี้กามาพ่องกา โทรบ่ตันเปิ้นสักเตื้อเจ้า ตันพยายามเอากา ฟังตลอดเจ้า อันนี้อยู่บ้านหยังนี่ อยู่อันบ้านไร่ อยู่เป๋นศรัทธาวัดบ้านตับอะเจ้า อ๋อ บ้านตับ ฟังชัดเจนดีกา ชัดเจนดีเจ้า อยู่ต่างฟังม่วนเนาะ ม่วนเจ้า ม่วน ฟังตึงวันตึงวันเจ้า แต่โทรบ่ตันเปิ้น เมื่อเจ๊าก็ได้ฟัง เมื่อแลงก็ได้ฟัง เมื่อคืนก็ได้ฟังเนาะ เจ้า เออ เบิดเมื่อคืนก็ฟังเน่อ 2 ทุ่ม เจ้า ฟังตลอดเจ้า วันพุธก็ไปฟังธรรมตี้วัด เออ แม่เจ้า สาธุ สาธุ อันฝนตกก่อแม่แจ่ม บ่าเดี่ยวนี้ก่ำลังตกเจ้า ตกตั้งแต่สัก อ๋อ ตั้งแต่ต้านพระครูจัดรายก๋าน 3 โมงมาแล้วเจ้า เออ ก็อันบ่มีฟ้าฮ้องฟ้าเพี้ยหยังเนาะ บ่มี บ่มีฟ้าฮ้อง ตกดีดีเจ้า ตกดีดี ดีแล้ว ดีแล้ว จุ่มเย็น เจ้า จุ่มเย็นเนาะ เจ้า ฟังตลอดเด้อเจ้า เออ ก๋ำลังใจ๋เด้อเจ้า โมทนา เจ้า ไหว้สาเจ้า ปี้น้องแม่แจ่ม ใส่สิ้นตี๋นจก แม่แจ่ม ไหว้สาครับ อ้าว ครับ อันป้ออนุวัฒน์กา ใจ้แล้วครับ หนองจ๊อมเนาะ หนองจ๊อม เออ หนองจ๊อม หนองจ๊อม สันทราย โอ้ ง่อมมาเป๋นเมิน เออ เปิ้นปรับปรุงเสา ครับ เดี๋ยวนี้ดีแล้ว ชัดเจนดีขนาดเลยครับ เข้าตี้เข้าตางก็ดูต่างฟังเนาะ ครับ ใสแจ๋ว ใสปิ๊งเลย โอ้ ดีแล้วกา ดีแล้วกา ติดต๋าม ของหามาเมิน คนเฒ่าจะง่อมหากั๋นแต๊เน่อ แต๊ ครับ เนาะ โอ้ ถึงต๋ามมาก็ โอ้ย ค่อยต้อยเอ้ย มีไหนเนี่ย ท่านพระครูอย่าแล้วเนาะ น่ะ คนเฒ่ากองหาแต๊ เออ โมทนาเน่อ ครับ ไหว้สาครับ สาธุ สาธุ อ้าว อยู่ดีมีสุข อันนี้อยู่หนองจ๊อม สันทราย อ้าว มีเข้ามาแถม ค้างแถม 15 นาที โทรบ่ตันก็โทรมาหากั๋นเรื่อยๆ เช็คคลื่นไปตวยในตั๋ว เจริญปอน กราบนมัสการเจ้า ท่านพระครูเจ้า โยมพิสมัย วิไลศักดิ์ เจ้า เออ พิสมัย เจ้า ก็ มาสุริโยดรนี่นะ น้ำใจ๋ ท่านพระครูบ่ได้ บ่มีหยังหรอก สุริโยดร แม่ลักษณ์บอกว่า อยู่สันเหมืองปุ้น ได้ยินรายก๋านข้าเจ้าอยู่อะ โอ้ ก็ได้ยินก่า ได้ยิน ค่ะ ซะเตื้อเปิ้นถ่ายทอดออกเหรอ คะ ถ่ายทอดออกเหมือนกั๋น บางวันก็ เปิ้นบอกว่าเปิ้นได้ยิน แต่ว่ามันบ่ค่อยชัดเจนเท่าใด สายข้าเจ้ามันว่า เออ เอาสายไฟน้อยๆ เนี่ย เอามาใส่ ค่อยว่าไปเนาะ แล้วมันจะชัดเจนขึ้นเนี่ยเนาะ จัดวันเสาร์วันติ๊ดเนาะ ค่ะ เอ็ม เอ๊ะ อยู่ไหนนะ เดี๋ยวก่อน มันจะอยู่ละปูนเนาะ เออ ละปูนก่ะ สันเมืองละปูนน่ะ เขาก็เข้าใจว่าอยู่ดอยหล่อ ใจ้ เปิ้นอยู่ปู๊น เวียงหนองล่องละปูนปู๊นเหรอ อ๋อ เจ้า แต่มีตังบ้านตี้ละปูนอยู่หลาย ก็มี ก่ะ คนฟังนะ เจ้า มีก่ะ เจ้า บ้านตี้ละปูน เตื้อเขาเข้ามาหลายอยู่เจ้า เออ อนุโมทนา อู้กับเณรละก็สองสามรอบละ ดีแล้ว ถือว่า ดีแล้ว เข้าใจ๋กั๋นดี ดีเนาะ ก่ะ เจ้า ของเดียวกั๋น ให้ เจ้า ก๋ำลังใจ๋ นมัสการเจ้า สาธุ ก็อัน เจ้า โยมพิสมัยนี่ ได้ยินตั้งเมื่อสมัยตุ๊ลุงทองแล้วเหรอ ตุ๊ลุงทองวัดแม่ริมโสภณาราม เปิ้นจึงว่า เอา พิสมัยโทรมา เนี่ย ดั้งเดิมแต๊ก่ะ เหนียวแน่นตวย ฟังกั๋น 0998366322 16 นาฬิกา 49 นาที รับสาย เจริญปอน เจ้า โทรจากตังใด โทรจากม่อนปิ่นฝางเจ้า อ้าว ม่อนปิ่นฝางมาแล้ว เจ้า ได้ยินชัดดี ฟังทั้งวันเนาะเจ้าเน่อ ชัดเจนดี แต่สองสามวันแล้วไปไหน ก็ไปมีหยัง วันเสาร์วันอาทิตย์บ่มีเหรอ อ๋อ วันเสาร์อาทิตย์ไม่มีรายการ อ๋อ อันกะ มีแต่จันทร์ถึงศุกร์ โอ้ มีปะจะใด เจ้า ปะเอา เสาร์วันอาทิตย์นี่มีอ่ะ ฮะ เออ แม่ไปเมาฟังวิทยุ มันก็หือหา หือหาอยู่หั้นกะ กราบขอโทษเจ้า ฟังโทรศัพท์เฮกะ เออ ปิดเหีย กั๋นนี้ถ้าจะโทรนะ ปิด ฮะ ปิดวิทยุเหีย ถ้ากำนี้จะโทรอะ เออ ผู้เจ้าโทรก็ปิดละ วันนี้ลืม ก็นั่นกะ จะว่าได้ต่อแถม จะว่าจะได้ต่อไปแถม จังว่าหยัง อันก็สาธุ อาตมาก็ฟังเปิ้นจะอู้ก็ส่วนกำไป มันจะสูนกั๋น เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตังใด สันทรายหนองจ๊อมท่าน บ่ได้โทรเมินนะ เมินแล้วลูก วันก็บ่ได้โทร เมินนักแกกะ หนองจ๊อม เดี๋ยวก็นั่งฟัง เดี๋ยวเนี่ย เจ้า บดๆ มืดๆ ก็ตังสันทราย โอ้โห ฮะ ฮะ สองสามวันก็ตก ซึ่ง แมลงมากับตก ตก โด เดี๋ยวนี้ก็มืดท่าน ฤดูเปิ้นเนาะ เจ้า ตังปู๊นเหรอท่าน ตกก่อ มันมีนะ ตั้งวันตี้ 12 มาน่ะ อ๋อ ตั้ง 12 มาน่ะ มันกลับมานะท่าน ตกอะ เอ อ ตกดีแต่ เจ้า มันก็มีว่า โอ้ ช่วงก่อนน้ำท่วม วันก่อนไปดอยสะเก็ดก็ตกสันทรายมาหายหางดงเนี่ย โอ้ น้ำท่วมแล้วข้างบ้านมาเถิงนาเนาะ มี โอ้ เดือดร้อน เขาเอาป๋ากั๋น เออ ป๋าสะเก็ดคนไหนได้ไป 3 โล มันมาต๋ามฤดู ต๋ามฝน ต๋ามน้ำนะกะ เจ้า มา เจ้า ดอยหล่อนี่มี เจ้า ฟังเจ้าท่าน ยินดี เจ้า ไหว้สาเจ้าท่าน สันทรายหนองจ๊อม อ้าว เจริญปอน อ้าว เฮียโหล เจริญปอน โหล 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 0763 เจริญปอน ติดแล้ว เจ้า ไหว้พระเจ้าค่ะ ติดแล้วเน่อ เออ รอบสอง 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 ปิดวิทยุเหียก่ะแม่ สาธุ ข้อยจะไปตรงเมื่อเจ๊านะ ไปวัดเจ้า เออ มีเอาพูกนะ ก็บ่ตรงเนาะ เมื่อเจ๊า เดี๋ยวนี้มืดตื้อๆ เลยเนี่ย มืดเลย แน่นอน หย่อนมาแน่นอน ตกแน่นอน แจ้งบ่ได้เนาะ จะว่าจั่งใดก็บ่จ้างว่า มันหน้าของเปิ้นน่ะเนาะ ฤดูเปิ้น เปิ้นบ่ตกก็ฮ้อนก็เดือดร้อนอะ นั่นน่ะ แดดก็ว่าแดด เออ ฝนยังบ่ตกฮะ อย่า มืดก็มืด เออ เอ๊ะ มันยังไงก็ได้เนาะ มืดก็ได้ แจ้งก็ได้ นั่นก่ะ เป๋นหยัง แต่ว่าหยัง ก็ยัง แปลงใจ๋ เจ้าก็จะไปตกแก่ต๋อนไปวัดกั๋นน่ะ แต่แม่เอารถถีบไปนะ ไปวัดอะ เออ อันก่ะ ก็ดี เอารถถีบไปอะ ไป แข็งแรง ไปยังรบกวนลูกไง ให้เขาไปทำงานอะ แข็งแรงดี ออกก๋ำลังไปตวยเนาะ ค่อยๆ ขี่ไป ค่อยไป ก็มีความสุขดี สบาย เฮามาเมื่อใดก็ได้ แม่น ไปเมื่อเจ๊าโลด ฟังเทศน์ไปเลย เออ อยู่หั้นเลย บ่ถ้าปิ๊ก ค่ำมาก็ปิ๊ก กิ๋นข้าววัดอยู่เลย ห่อไปตวย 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 ห่อไป กิ๋นตวยเจ้าหมู่ กิ๋นแล้ว เจ้า ห่อๆ กิ๋นด้วยกั๋นบ่ได้อะ อยู่บ้านก็ง่อมเนาะ เจ้า วันว่า วันพระยังอยากจะบ่กิ๋นแล้วเนี่ย เพราะยังไงกิ๋นเจน่ะ ดีแล้ว ดีแล้ว อนุโมทนา เปิ้นกิ๋นน้ำพริกกั๋น น้ำพริกป๋าเนาะ ยังก็ห่อกิ๋น บ่ว่า เออ อันนั้นก็แล้วแต่เปิ้น เจ้าเนาะ ยกมือเปิ้นเหียว่าไงเนาะ อันนั้นก็แล้วแต่เปิ้นไป เจ้า มันอะไร มันเฮาก็ยังว่านะคะ ยังบ้านๆ นั่นแหละ วันไหนเมื่อใดบ่ฮู้เนาะ มันสั้นเหลือเกิน มันมิ่นนิดอะ โมทนา ไปวัด ได้ไปวัดแล้วก็ดีนะ มาขอ แม่ก็เตรียมพร้อมเหมือนกั๋นนะ ใส่เสื้อฝนอย่างเรียบร้อยอะ อ๋อ ยินดีเน่อ แม่จะไปตากฝนเน่อ สาธุ สาธุ อ้าว เออ สายต่อไป สายตี้ 11 ไหว้สาเจ้า ไหว้สาเจ้า จากตางใด อินทขิลแม่แตงเจ้า อ้าว ได้ยินแล้วบ่ อินทขิล เจ้า ชัดละเจ้า แม่แตง เจ้า ชัดแล้ว ได้ยินแล้ว เจ้า ได้ยินแล้วเจ้า ได้ยินกับอันเก่านี่เทียบกั๋น อันดีขึ้นก่อ ก็ว่าใหญ่ๆ บางวันเจ้า เป๋นบางวันเนาะ เจ้า ขึ้นกวนพ่องเนาะ เจ้า กวนพ่อง บางวันก็กวน บางวันก็จับดี เจ้า บางวันก็ชัด เออ เหมือนกับมันหนังก็งกเนี่ย มันยังเสถียรแต๊เต๊อะแม่ เจ้า ใจ๋เย็นๆ เนาะ เจ้า ใจ๋เย็นๆ ได้ฟังก็ดีแล้วเจ้า ตั้งใจ๋ฟังเอานะ สาธุ สาธุ เจ้า ไหว้สา ต่อไป สุดท้าย สายตี้ 12 เจริญปอน ขอแต่งไต้ไหว้สาต้านเจ้าครับ อ้าว ป้อหนาน ป้อหนานสารภี ได้ฟังต้านเจ้าตลอดอะ แต่ก็ฟังเปิ้นโทรก็ม่วนดีว่า เออ มีหลายบ้านหลายจองนะครับเนาะ หลากหลายดี ครับ อันนี้ก็ได้ฟังน้ำฟังธรรม โอ้ ประดับสติปัญญานะครับ ก็เป๋นตี้ เออ ดีอกดีใจ๋ ม่วนอกม่วนใจ๋ครับ อายุนักละ มันบ่ฮู้จะไปฟังอะหยังตี้มันจะหื้อเกิดสติปัญญา นอกจากพระธรรมกำสอนอาจ๋ารย์พระคุณเจ้า โอ้ แน่นอน ฟังเพลงฟังหยังมันก็ก่าย ฟังมาตั้งเป๋นบ่าว เป๋นหยังละ ครับ ดีแล้วกา วันพระวันศีลก็ไป ไปวัดไปวาน่ะ แต่มันมาเถิงหม้องอี้แล้วเนาะ มันจะเหลือเวลาแหมบ่เมินเต้าใดละ ก็จะปิ๊กบ้านเก่าบ้านเดิมละ ก้อยสะสมเอาไปนะ อย่างต้านพระคุณเจ้าว่านะครับ โอ้ ขวนขวายเอาเมื่อมีบ่ามีแฮง เมื่อเฮาทำได้ ดีกว่าจะไปหื้อคนอื่นได้ทำบุญ ได้กึ๊ดได้ตานหา มันก็ยากมาเหมือนตั๋วเฮาแล้ว ต้านพระคุณเจ้าเนาะ อันนี้แน่นอนแล้ว ครับผม แล้วก็ขอแตกไต้ไหว้สา ยินดีเนอะ ต้านพระคุณเจ้านะครับ ไหว้สาครับ สาธุ สา